코골이의 원인은 굉장히 다양하죠. 네. 그런데 그 중에 하나가 복부 비만이에요. 복부 비만이다라고 하면 보통은 내장 지방 비만을 얘기를 하죠. 이 내장 지방이 많게 되면요, 배뿐만이 아니고 전신으로 살이 찌게 된다라고 보시면 돼요. 그럴 때 목이 두꺼워지고 기도 안쪽으로도 기도가 눌려서 좁아지게 돼요. 문제는요, 순환이나 내지는 림프 순환 같은 거에 영향을 주기 때문에 결국은 이 코골이나 수면 중 무호흡증이 있으신 분들은 대사증후군에 걸릴 위험성이 커지게 되고요. 더 나아가서는 심뇌혈관 질환에도 문제가 생길 수가 있는 아주 위험한 질병이거든요. 그러니까 이런 코골이를 줄이기 위해서는 가장 먼저 내가 손쉽게 할 수 있는 일은 살을 빼는 거죠. 그러고 보니까요, 이 사람이요. 네. 젊었을 때는 진짜 물찬 제비처럼 정말 슬림하고 날씬하고요. 나는 봉이야. 그때 잘해 막 이러면서 그때 정말 잘생기고 정말 저한테 잘해줬고요. 나 아니면 죽는다 그럴 때 제가 그 어떻게 한 사람을 죽일 수는 없잖아요. 그날 아들인데 그래서 결혼을 딱 해줬더니 근데 살이 찌고 이렇게 배가 볼록 나오고 막 이렇게 이런 살이 나올 때 내장 지방이 생겨서 그런지 잘 때마다 코를 엄청 골더라고요. 글쎄 뭐 내가 젊었을 때 뭐 따라다니고 그러고 내가 잘 모르겠고 아무튼 아유, 코골이 내장지방 코골이 그 골이 뭔데 저는 그렇게 의심했었는데 그렇다고 치는데 그 뭐 잇몸이 아프고요. 글쎄 근데 뭐 소화 뭐 안 되고 아까 식도염 그거랑 뱃살이랑은 좀 글쎄 그게 무슨 상관이지? 그러게요. 네. 연관성이 없어 보이는데요. 역시 상관이 있습니다. 내장 지방이 늘어나게 되면 배, 복부의 압력이 높아지게 되는데요. 자, 압력이 높아지게 되면 꾹 짜주게 되니까 유산이 역류하게 되는 거죠. 자, 이게 계속 반복되게 되면 만성 식도염이 되는 거고요. 또 복부 압력이 위를 압박하니까 소화불량에도 시달릴 수가 있는 겁니다. 자, 그리고 내장 지방은 염증 물질을 뿜어내게 되는데요. 이 염증 물질이 혈관을 타고 전신을 돌아다니면서 온몸에 염증을 유발시킬 수가 있거든요. 자, 나하파 씨가 잇몸이 아팠던 이유도 바로 내장 지방이 뿜어낸 염증 때문에 치주염이 왔기 때문입니다. 실제로 살이 찌면 치아 관련 질환 발병이 2.56배 더 높아진다는 연구 결과가 있습니다. 그렇군요. 근데 진짜 백현숙 씨는 뱃살은 걱정 전혀 안 하실 거예요. 어때요? 사실 궁금해요. 오해하셨구나. 너무 날씬하셔가지고. 착시 현상이에요. 아유. 잘 어울리시잖아요. 속에 베스트 드레스. 살을 좀 이렇게 절묘하게 그 학원 있어? 어떻게 이렇게 잘 이렇게 살을 이렇게 숨기는지. 내가 뱃살이 어딨다 그래? 왜 이렇게 뻥을 치고 그래? 이러고 말하고 싶어요. 사실 이게 진짜 있으세요? 없어 보이세요. 나름 이게 관리를 한다고 해도 이게 뱃살이 한 번 찐 건 정말 빼기가 힘들더라고요. 근데 자고로 예전에 저 이제 어렸을 때 그랬잖아요. 배도 좀 이렇게 나오고 그러면 어우 사장인 것 같고. 그렇죠, 그렇죠. 좀 복스럽게 보이고. 그러니까 당신이 이렇게 이 아니야. 뱃살 이렇게 나오는 거는 결혼을 잘했다는 얘기지. 잘 만난 거야.